오늘의 예트컴은 아직 우리의 최고의 순간으로 오지 않았다. The Best, 예트컴이라는 유인들의 장보로 보이고요. 저희 앤솔로지 앨범의 타이틀이고 저희 뭐랄까? 9년간의 발자취를 담은 곡이잖아. 저희 예전에 뮤비 찍었던 것들을 좀 도마주해가지고 스쿨버스토록, 트럭도 그렇고 우리 여태까지 활동했던 걸 좀 정리하는 그런 얘기입니다. 이미 굉장히 춤을 통하는 막 고래가 여기 한 번 찍어주세요. 막 눈에 이만큼씩 들어와가지고 아 이거 잘생긴 게 나와야 되는데 그거 인사 찍고 이상하게 나온 거 아닐까 걱정이세요. 생각보다 엄청 잘생긴 해요. Great time! We're on. For more 너의 마음속 깊은 어딘가 여전한 소년이 있어 My Moment is yet to come Yet to come 당신을 꿈꾼 언가 그 길의 끝을 모아질까 Moment is yet to come 모두가 숨죽인 밤 우린 발을 멈추지 않아 Yet to come 잘하셨습니다. 아 이렇게 빠른 행복 아니 빠른 퇴근 와 재밌는 퇴근이 곧 행복이다 이거 되게 색다른 경험이 있고 이게 또 내일은 바람이 없다네 오늘 남준이 형 홍석이 풀고 바랬는데 얘네들이 승리자야 진짜 멋지겠어 지금 밤이 안 오네요 지금 오늘 잘 나왔으면 좋겠다 상황에서 촬영을 안 해본 건 아니지만 이렇게 바람 쐈 건 좋아요 오늘 이 순간에 잘 나왔으면 좋겠습니다 오늘 내일 오늘도 뵙도록 하겠습니다 오늘 내일 뵙도록 하겠습니다 오늘 내일 뵙도록 하겠습니다 오늘 내일 뵙도록 하겠습니다 좋아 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 약해지지 마 어? 약해지지 마 어? 약해지지 마 어? 약해지지 마 어? 당신을 꿈꾸는가 그 길의 끝을 무엇일까 그 길의 끝을 무엇일까 뭐 좀 갔어 약간 누가 이기다 하고 오늘 떴는데 어 모래가 크흐 아우 쳤다 아 모래한테 질 줄이야 진짜 별거 아니어 보였는데 여기는 라스베가스 삽세맥 바람이 너무 아무세요 바람이 진짜 많이 부네요 진짜 많이 불어서 지금 지금 사실 촬영도 많이 딜레이가 되고 그런 상황인데 내 눈에 잘 타면 뛰지 않았을까라는 그런 믿음으로 지금 이 기술로 사실 향하고 있는 중입니다 제발 잘 나갈게요 라면 먹고 잠깐 잤다 피가 바로 나네 피가 바로 나네 다른 게 별로 없다면 유세이 설렐라인 난 변화는 많았지만 건 함은 없어 다해 어느 우짜또 매 순간이 새로운 줄에서 지금 난 마치 변세 살 그때의 나처럼 뺏어 아직도 배운 게 많고 나인생제 오여곡절이 많았는데 어쨌든 어떻게든 찍어서 다행이고요 자, 그냥 기분 좋게 끝내도록 하겠습니다 긴 긴 원을 돌아 결국 또 제자리 back to one 너의 마음속 깊은 어딘가 여전한 소년인 살 my moment is yet to come yet to come 나 이거 장민 내가 가지고 그 길의 끝이 무엇일까 moment is yet to come 모든 것 속죽인 밤 우린 발을 멈추지 않아 yet to come we gonna touch the sky for the day we die moment is yet to come 자, 이제 시작이야 오늘 윗비디오 이틀 차인데 사실 어제 찍은 게 거의 없으니까 사실상 1일 차네요 여기는 뭐 라스베가스 사막 어딘가 캠핑장의 한가운데고 여기서 DUN 찍었대요, 영화 마치 이제 방탄소년단의 출발점처럼 아무것도 없는 그런 사막에서 찍고 있습니다 어딘가 여전한 소년이 있어 my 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 로스트 중에도 사막이라는 단어 있지 않나? 개미들 사막에 개미를 본 적 있어 개미가 있어 개미가 있어 개미가 있어 개미가 있어 개미가 있어 개미가 있어 저요? yeah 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 가위보 진 사람이 저기 모레 저기 찍고 오게 하시죠? 겁나 멀걸 저기? 생각보다 가깝더라 해봅시다 가봤어요? 어제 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 가봤다고? 셋이 꼴등 가는 거야 내면 신고 가위바위보 갔다 가 빨리 갔다 오게 되면 갑자기 막 아휴 이런 장난꾸러기들 저런데 파도 많이 올라가와가지고 아무런 가능이 없어요 근데 가만히 있는 건 그냥 내 추억을 되새길 수 있는 그런 오브제가 많아서 기분이 많아 그렇게 이런 걸 마시 한두 번 해보는 것도 아니고 하늘도 날아봤는데 스카이 다이빙 정도는 해줘야 이제 아 좀 할만하네 이런 한 번 해봐 영포에버 느껴야 돼 영포에버 영포에버 됐다 우리 우리 팔찌로 뛰다는데 팔찌로 근데 이 곡이 스테인리아 안녕하세요 도움이 더 깨끗해지는 것 같다. 예측컴이다 보니까 지금까지 저희가 하얀 것 같은데 오늘 정말 겹쳤습니다. 이 영상으로 감사드립니다. 이 비하인드 영상으로 시작하기 전에 유출까지 하실 거예요. 지금은 하얀이나 랩즈 같은 영상들을 겹쳐보일게 찍은 건데 어떤 부분인지 여러분들이 한번 찾아뵙시다. 유튜브 권서 의유는 내 마음속 깊은 어딘가 여전한 소년이 잘못인 또 안속 라스베가스까지 와서 뮤비를 찍었습니다. 여기 또 굉장히 유명한 영화 촬영지래요. 뭐예요? 듀온이라고. 여기 되게 많이 찍었대요. 둘도 나중에 여기 와서 영화만 찍자. 짠, 짠. 짠. 하여튼 사막에서 또 찍어보세요. 그래도 사람이 좀 멎어서 다행이에요. 아 이번 뮤비 좀 힘들었죠. 정국 씨와 저는 내일 또 옵니다. 그러니까요. 원래 예정이 없어. 추가 촬영이 되겠고. 아무튼 좋은 결과가구를 위해서 하니까. 사막에서 또 이렇게 촬영하게 되어서 너무 좋네요. 또 언제 또 사막에서. 그러니까요. 사막 언제 와봅니까. 그래도 애투꺼 많이 기대해주시고. 파이팅! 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 애투꺼. 얘네들은 근데 못 먹고 살아요. 얘네들은 분명히 바람에 휩쓸려서 여기까지 왔을 거예요. 분명. 그저께. 바람에 휩쓸려가라고 하고. 그쵸 무겁기만 해. 노래가 좋았다고. 그저 달릴 뿐이라고. promise I will keep on coming back for more. 너의 마음속 깊은 어딘가. 여전한 소년이 있어. 마아아아. 예. moment is yet to come. yet to come. 당신을 꿈꾸는가. 그 길에 끝이 무엇일까. moment is yet to come. 모두가 숨죽인 밤. 우린 발을 멈추지 않아. yet to come. we're gonna touch the sky. for the day we die. moment is yet to come. 자 이제 시작이야. we got the best yet to come. 언젠가부터 붙은 불편한 수신곡. 최고란 말은 아직까지 넌 간지러워. 난 난 말한 강원도 좋은 걸. 여전히 그때와 다른 게 별로. 한 번 다른 게 별로 없다면. you say it's all a night. 난 변화는 말하지만 건. 아니다. 죄송합니다. 죄송합니다. 네. 기상캐스터. 고생하셨습니다. 제가 모니터를 해봤는데 아 지금 너희도 인생이 또 나왔어요 아 그래요? 감사합니다. 아 저 확인을 못해봐서 정국 씨도 이제 듣는 게 이미 찢어졌다고 아이쿠 아 근데 진짜 잘 나올 것 같고 저희가 사막 한가운데 이렇게 오기가 쉽지 않잖아요? 그럼 이제 기회 드시면 한번 와가지고 또 인생을 잘 한 번 여기까지요? 네 2시간 반 정도 들어오셔야 됩니다 재밌었습니다 멤버들 함께하러 가보도록 하겠습니다 감사합니다